นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พามานา อุกะสะนะทุเอ พามานา อุกะสะนะทุเอ พามานา อุกะสะนะทุเอ ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกตนทุกองค์นะครับ ตี้เปิดเครื่องรับฟังอยู่ในเวลานี้ วันนี้ตรงกับวันจันทร์ คืนนี้ คืนวันจันทร์ คืนวันจันทร์ตี้ 25 เดือนพฤษภาคม ยังเหลือเวลา 4-5 วัน ก็จะสิ้นเดือนแถมแล้ว เดือนนี้มี 31 วัน ญาติโยมตังหลาย 31 วัน วันจันทร์ตี้ 25 เนาะ วันนี้ ทุกคืนวันจันทร์ ท่านทั้งหลาย ถ้าเปิดสถานีวิทยุแห่งนี้ ก็จะได้ปบได้ปะกับอาตมาภาพ มีจื้อว่าพระครูปฏิภาณธรรมทิน มาบริหารเวล่ำเวลา เพื่อเป็นประโยชน์สาธารณะ เป็นกิจกรรมก๋านเผยแผ่พระธรรมกำสอนของพระสัมมาสัมพุทธเจ้า ตี้เปิ้นได้วางแบบวางแนวเอาไว้ ซึ่งคณะพระสงฆ์องค์สังฆเจ้า อุบาสกอุบาสิกา ได้ปากั๋นจดจ๋ำจื้อเอา มาแนะนำบอกกล่าวถ่ายทอด หื้อแก่คนตี้เกิดมาเมื่อล้าเมื่อลูนได้ยินได้ฟัง คืนวันนี้ก็เช่นเดียวกั๋น อาตมาภาพพระครูปฏิภาณธรรมทิน หรือตี้ฮู้จักกั๋นโดยทั่วๆ ไป เพื่อความสนิทสนมใกล้ชิดกั๋น เขาก็ปากั๋นฮ้องจื้อว่า ตุ๊ลุงดอย เอโล ตุ๊ลุงดอย เพราะว่าอยู่ สถานตี้อยู่นั้นอยู่บนดอย แต่ดอยบ่สูงสักเต้าใด ไปมาสะดวก รถน้อยรถใหญ่ขึ้นได้เถิงหมด อยู่ตี้วัดพระธาตุม่อนจอมผ่อ ม่อนจอมผ่อนะ จอมผ่อ จอมดูนี่แหละ จอมเห็นนี่แหละ ม่อนจอมผ่อ ตี้ปู๊นเน่อ ไก๋ อำเภอเวียงป่าเป้าปู๊นก่อน อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ถ้านับเป๋นจังหวัดเจียงฮายก็อยู่ใต้สุด ของตั๋วจังหวัด อยู่ใก้ติดต่อกับเขตจังหวัดเจียงใหม่ มีเขตติดต่อกั๋น เจียงใหม่กับเจียงฮาย เจียงฮายสิ้นสุดตี้อำเภอเวียงป่าเป้า เจียงใหม่ก็สิ้นสุดตี้อำเภอดอยสะเก็ด มาปะกั๋นตี้หั้น บนดอยม่อน ผีปันน้ำ เปิ้นว่าผีปันน้ำได้ลอ น้ำสายนึ่งไปตางเหนือ สายนึ่งไปตางใต้ แบ่งปันกั๋นตี้ แดนต่อแดน ระหว่างเขตแดนจังหวัดเจียงใหม่กับจังหวัดเจียงฮาย บนดอยลูกนั้น ปี้น้อง จาวบ้านเฮาฮ้องกั๋นว่าดอยนางแก้ว ภาษาตางหนังสือหนังหาเปิ้นว่า ดอยผีปันน้ำ ผีปันน้ำ ปันหื้อไปตางใต้สายนึ่ง จื้อว่าแม่น้ำกก ล่องไปตางใต้ปู๊น เอ้ย น้ำกกว่ะ สุมาเต๊อะ สุมา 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 บ่ใจ้น้ำกก น้ำกวง จื้อแม่น้ำกวง กอไก่ วอแหวน งองู จื้อแม่น้ำกวง ตี้ไหลไปตางใต้จื้อว่าแม่น้ำกวง ถ้าไหลมาตางเหนือ นี่ แบ่งกั๋นหั้นลูก ขี้ข้างดอยผาตางใต้ จื้อว่าแม่น้ำกวง ถ้าขี้ข้างดอยผาตางเหนือ จื้อว่าแม่น้ำลาว แม่น้ำลาว หรือว่าน้ำแม่ลาว น้ำแม่ลาวนี่ก็ไหลมาตางเหนือเน่อ น้ำแม่ลาวนี่ไหลไปตางเหนือ ไหลบ่เหมือนเปิ้น แม่น้ำต่างๆ เปิ้นไหลล่องใต้ในประเทศไทยนี่นะ แต่น้ำแม่ลาว น้ำแม่แถมสองสามแม่ตี้ใก้ๆ กั๋นนี่ น้ำแม่ลาว น้ำแม่อิงเนาะ น้ำตะวันตกนี่น้ำแม่มันหยัง ลืมจื้อไปละ อันนี้ไหลไปตางเหนือเน่อ อย่างน้ำแม่ลาวนี่จะไหลผ่านอำเภอเวียงป่าเป้า อำเภอแม่สวย อำเภอพาน อำเภอแม่ลาว เข้าไปอำเภอ เวียงชัยก่ะเนาะ อำเภอเมือง แล้วก็ลงไปแม่น้ำกก แม่น้ำกก แม่น้ำกกก็ปาไปลงแม่น้ำโขง นี่ อันนี้น้ำแม่ลาวไหลไปตางเหนือ ส่วนน้ำแม่กวงนั้นไหลไปตางใต้ จะผ่านอำเภอดอยสะเก็ด อำเภอดอยสะเก็ด อำเภอสันทรายนี่บ่ผ่านเนาะ อำเภอสันทรายตวยก่ะ อำเภอเมือง แล้วก็สดไปปู๊นน่ะ ไปจังหวัดลำปูนปู๊นเนาะ น้ำแม่กกนี่ก็ไปไก๋อะละ สองจังหวัดนะ จังหวัดเจียงใหม่ จังหวัดลำปูน ล่องไปตางใต้ ไปปะกั๋นตี้แม่น้ำปิงปู๊นน่ะ อำเภอแม่ทาก็หาเนาะ จังหวัดลำปูนปู๊นน่ะ แม่น้ำกวง มันไหลไป ไปปู๊นน่ะ ล่องไปตางใต้ อันนี้เป๋นดอยผีปันน้ำ เขตติดต่อระหว่างจังหวัดเจียงใหม่กับจังหวัดเจียงฮาย อำเภอเวียงป่าเป้าอยู่เขตติดต่อกับอำเภอดอยสะเก็ด อยู่ในเขตจังหวัดเจียงฮาย อันนี้เป๋นตี้อยู่ของตุ๊ลุงดอยน่ะ เดี๋ยวจะบ่ฮู้ว่ามันอย่างนั้นนี่นะ ตี้อยู่ของตุ๊ลุงดอยอยู่ก๋ายก๋าย เนาะ ปู๊นน่ะ อำเภอเวียงป่าเป้า จังหวัดเจียงฮายปู๊นก่อ ทุกคืนวันจันทร์เน่อ มาปบมาปะกั๋น บางคืนอาจจะบ่ใจ้วันจันทร์ อาจจะเข้ามาทำหน้าตี้แทน รูปอื่นต๋นอื่น อันนั้นก็บ่ว่ากั๋นเนาะ ไม่เป๋นไร เฮาก็มาปบมาปะกั๋น เมื่อได้ปบได้ปะกั๋นแล้ว ก็นำสาระสิ่งละอันพันละหน้อย มาบอกมากล่าวหื้อแก่กั๋นและกั๋น ได้ยินได้ฟัง เพื่อเป๋นข้อเตือนจิตสะกิดใจ๋ ต่อเติมเพิ่มความฮู้ความเข้าใจ๋ ตี้มีอยู่ก่อนแล้ว ทุกคนน่ะ มีสติมีปัญญาอยู่ก่อนแล้วทั้งนั้น แต่ก็มาเพื่อจะมาเพิ่มเติม ขอสุมาอภัย เปิดฟัง เดี๋ยวเสียงมันจะกวนกั๋นก้าอีกอะ เพราะว่าเปิดวิทยุไว้ตางหลังปู๊น บ่ฟังก็บ่ได้ ต้องเปิดไว้ตวย เผลอๆ นี่อาจจะหยุดไปเอียะเนาะ ถ้าเฮาบ่เปิดไว้นะ มันดับไปเหียก็ นั่งอู้นี่คนเดียวกั๋นนี่ นั่งอู้นี่คนเดียว คนอื่นบ่ได้ยินตวย มาเดี๋ยวนี้ก็ได้ยินละ กึ๊ดว่าฟ้าฝนคงจะอำนวยอยู่ ปี้น้องญาติโยมตางเหนือตางใต้ เนาะ ตางเหนือนี่ถ้าจะคะลึ่งคะลึ่ง โอ้ย ได้ยินมาคะลึ่งคะลึ่งเหมือนกั๋นนะ ไก๋ๆ ปู๊นนะ ได้ยินไก๋ๆ ว่าได้พ่อง ปี้น้องญาติโยมตางแม่สวย ตางอำเภอแม่สวย อำเภอแม่ลาว อำเภอเมืองเวียงชัย อำเภอดอยหลวง ตะวันตะวานี่ก็หาเนาะ ตะวานี่ มีญาติโยม เอฟซี อีโล เอฟซี จากอำเภอดอยหลวง จังหวัดเจียงฮาย โอ้ บ่สะดุ้งสะเด็น อ้าว เจริญพร ครับ นมัสการเจ้า ลูกไหนมา บ้านอยู่ปากตางแม่สวย เดี๋ยวก็ฟังธรรมะก่อนเนอะ เจ้า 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 เปิ้นถ้าจะฟังใหม่เนาะ อาจจะบ่ฮู้เรื่องกฎกติกา ก็ไม่เป๋นไร เฮาไม่ว่ากั๋น แต่ผู้ตี้ฟังเก่าๆ ฟังไปมึน ฟังมามึนๆ นานๆ อันนี้เฮาฮู้กำลูก เฮาฮู้เรื่องกั๋นแล้ว ว่าในขณะตี้ก่ำลังอู้อยู่นี่ เฮาจะบ่โทรไปหาเปิ้นนี่กั๋นเนาะ เดี๋ยวเปิ้นจะตกกะป่าหาเหวกะ สะดุ้งลูกเนาะ มันบ่ได้เตรียมเนื้อเตรียมตั๋ว ปี้น้องตางแม่ลาว ตางเมืองพาน สายเหนือเนี่ยเนาะ อำเภอเมืองดอยหลวง ไปพดไปเถิง พดไปเถิงเมืองเทิง ขุนตาลเนาะ เจียงของ เนี่ย เลาะไปตางเจียงของก็พดไปไหน เจียงแสนกั๋นเนาะ เจียงของ เจียงแสน แม่สายเนาะ ได้ยินอยู่ก่อจ๊ะนี่เนาะ บ้านใดฝนตกบึดรายงานมาเนอะ เอามาเผื่อตางเวียงป่าเป้าพ่องลูก ต้นน้ำแต๊ๆ บ่มีน้ำ ต้นน้ำบ่มีน้ำ บ่มีฝนตก ตี้จริงขุนเขาและป่าไม้ก็จัดนักนะ มันดูดอากาศ ดูดฟ้า ดูดเมฆมาแล้วอะ เถิงเวลาใก้จะเถิงแผ่นดิน ลมปั๊ดไปตี้อื่นเหีย ก็เลยบ่ได้น้ำฟ้าสายฝนกับเปิ้นเต้าตี้ควร บ่เหมือนกับปี้น้องเมืองฝาง ญาติโยมตางเมืองฝางนี่ โอ้ อันนี้เปิ้นรวยฝน เนาะ ฝนตกตึงวัน ตึงวัน บ่าเดี่ยวนี้ก็ถ้าจะตกอยู่ก็ ว่าได้ ปี้น้องเมืองฝาง ญาติโยม อู้กั๋นไปนะ สัพเพเหระนะ บ่ถือสาหาความกั๋นเนอะ มีอันใดตี้ปอตี้จะแจ้งจะบอกได้ก็บอกกล่าวกั๋นไป เตือนจิตสะกิดใจ๋กั๋น เล็กๆ น้อยๆ อย่างกับตี้คติธรรมประจ๋ำรายก๋านน่ะ ภาคเจ๊าก็มี ตุ๊ลุงก็ได้จัดรายก๋านเมื่อเจ๊า แต่ว่าเจ๊าของตุ๊ลุงนั้นมันเจ๊าขวายนะ บ่ใจ้เจ๊าเดิ็ก ถ้าอย่างตุ๊ลุงยองกา สามเณรเอาลักษณ์เฮากา ต้านพระครูธนอัตกา นี่เนาะ หรือว่าต้านพระครูอะหยัง โอ้ หลายๆ ต๋นกา ตี้เปิ้นจัดกั๋นภาคเจ๊า ตี 3 ตี 4 ตี 5 อันนี้นี่ ตุ๊ลุงยังบ่ลุกเตื้อ แต่ก็นอนฟังเปิ้นเนาะ โอ้ บ่ใค่ไหวโฮ้ย เฒ่าชะแลแก่ชรามานี่ มันบ่เหมือนคนเฒ่าคนอื่นนะ คนเฒ่าคนอื่นนี่ ตี 3 ตี 4 ตี 5 จะลู่ลุกติ๊กๆ ก็ว่าเปิ้นจะหลับเจ๊าจ๊ะ แต่อย่างตุ๊ลุงนี่ 3 4 5 นี่บ่ลุกละ 3 4 นี่บ่ลุกละ นอนฟังอยู่ 5 โมง 5 โมงก็ลุกมา เถิงเวลาบ่าเดี่ยวนี้ 6 โมงได้เข้าสถานีละ 6 โมงนี่ก็เข้าสถานี สถานีท้องถิ่นในใก้ๆ กับตี้อยู่ของตุ๊ลุงดอยนี่แหละ มีอยู่สถานีนึ่ง จื้อว่าสถานี 99.75 คนฟ้าเดียวกั๋นนี่แหละ อันนี้เปิ้นก็ถวายเวลาหื้อ 6 โมงเถิง 7 โมง ก็จ๋ำเป๋นได้มาจัดรายก๋าน 6 โมงเถิง 7 โมง มาเจ๊า ถ้าเจ๊าใดถ้าไปตัดใส่วันพฤหัสบดี เจ๊านั้นก็ยังกั๋นหน่อย ก็ได้ไปไก๋อยู่ ไปเถิงลำปูน ลำปาง แป้ น่าน เจียงฮาย เจียงฮายเถิงบ่เถิงบ่ฮู้เน่อ 6 โมงเถิง 7 โมง อันนี้ก็ปอตี้จะฮับกั๋นได้เนาะ 6 โมงเถิง 7 โมง 1 ชั่วโมง บางวันก็ 2 ชั่วโมง 5 โมงเถิง 7 โมง อย่างนี้ ภาคเจ๊า ภาคเจ๊านี่จะมีคติธรรมประจ๋ำรายก๋านของสถานีของตุ๊ลุงดอยนี่ คติธรรมประจ๋ำรายก๋านว่า ตื่นเจ๊ามา ล้างหน้าโดยน้ำใส ล้างใจ๋โดยน้ำธรรม อีหลอ ล้างหน้าโดยน้ำใส ล้างใจ๋โดยน้ำธรรม ภาคเจ๊าก็เป๋นคติเตือนใจ๋กั๋น เอามาเป๋นข้อระลึกกึ๊ดเติง คนเมืองเฮาว่าเอามาล่ำเปิง อีหลอ ล่ำเปิง กึ๊ดเติงหา กึ๊ดเติงหาน้ำธรรมกำสอน ก็เหมือนกับว่าลุกเจ๊ามาเฮาก็ต้องงมๆ ซอมๆ เซาะหานั่นเซาะหานี่อีกอะ จะล้างหน้าล้างต๋าก็ต้องเซาะหา อย่างน้อยๆ ก็ต้องเซาะหาตี้เปิดประตู๋ไปห้องน้ำ แหม งมๆ ซอมๆ ไปละ ยิ่งเฒ่าชะแลแก่ชรานี่ จะไปฟั่งเนาะเอ้ยเนาะ ลุกมาหื้อนั่งหื้อกำ พอมันเกยสักเล็กสักน้อยแล้วก็ก่อยลุกขึ้น ลุกขึ้นแล้วก็ก่อยย่างไป เผลอๆ บางเตื้อนะ จะก้าวไปตางหน้ามันจะลู่ถอยหลังนะ ถอยมาก็ไม่เป๋นไร ยอบนั่งลงเตียงหั้นแถมกำก็ได้ นี่ แล้วก็ลุกเดินต่อไป ภาคเจ๊า แข้งสึงขาสึงโลเนาะ แข้งอ่อนขาอ่อน พอได้ขยับขยายดิ้นเหียสักเล็กสักน้อยก็เริ่มเข้าตี้เข้าตาง ก็ยังแควนหน่อย สังขารร่างก๋าย ประคับประคองกั๋นไป อยู่มาจ๋นเถิงปานนี้ อายุอานามก็หลายขวบหลายปี๋ บางเตื้อก็กึ๊ดในใจ๋ เอ๊ะ เฮามาอยู่มาเถิงเพ่ได้อย่างใดนี่ เนาะ โอ้ จัดเมินอันละน่ะ กึ๊ดย้อนหลังไปนี่เมินจอยไวไว้ บางเตื้อก็เหมือนนึกว่าบ่เมินเก่า เมื่อ 10 ปี๋ 20 ปี๋ตี้แล้ว บ่เมินสักหน่อย แต่บางเตื้อกึ๊ดใจ๋หาก็ไก๋จอยไวไว้ บางเตื้อกึ๊ดใจ๋หาก็เหมือนกับตะวาวันซืนนี่ เนี่ย มันเป๋นอย่างอี้ลูก ถ้าอันใดตี้มันประทับต๋าประทับใจ๋ ก็เหมือนกับว่าตะวาวันซืนนี่ นี่ บ่เมินสักหน่อย มันเป๋นอย่างอั้นแต๊ๆ ลูก ถ้ากึ๊ดย้อนหลังไปนี่บ่เมิน แต่ถ้ากึ๊ดใจ๋หาตังหน้านี่ ดูเมินนักแก่น่ะ ดูเหมือนจะว่าจักเมิน แม่อุ๊ยป้ออุ๊ยลองนึกย้อนไปผ่อลอ ปี๋นี้2569 ปี๋แล้ว2559 นี่ จาก 59มาเถิง69 นี่มัน10 ปี๋ก่อนะ 10 ปี๋ก่อนะ แต่ว่ากึ๊ดใจ๋หาก็ยัง โอ้ เหมือนกับตะวาวันซืนนี่แต๊ มันเหมือนนึกว่าบ่เมินสักหน่อย มีกิจกรรม มีก๋าน มีงาน มีอะหยัง ได้ไปเยียะอะหยังตี้ไหนเมื่อใดพ่อง ปี๋ตั้งแต่2559มานี่ 2560 เฮาไปเยียะอะหยังไว้ตี้ไหน 2561 เฮาได้ไปเยียะอะหยังไว้ตี้ไหน เนี่ยเนาะ 2562 เฮาได้ไปเยียะไปทำอะหยังไว้ ตี้เป๋นบุญเป๋นกุศลไว้ตี้ใดพ่อง มีหยังเป๋นตี้ระลึก ในปี๋2563 เฮาได้ไปเยียะอะหยังไว้ตี้ไหนอย่างใด ก็ถ้ายังระลึกได้จ๋ำได้ ก็แสดงว่าความจ๋ำยังดีอยู่ 2563 มีเหตุก๋ารณ์หยังเกิดขึ้นกับกลุ่มหมู่เฮาตังหลาย หลับต๋านึกผ่อ ตี้เฮาไปรวมตั๋วกั๋นตี้พระธาตุศรีสองเมือง นึกได้เนาะ พระธาตุศรีสองเมือง เริ่มลงมือกั๋น เริ่มลงมือขนหินขนทราย ขนปูน ขนวัสดุอุปกรณ์ต่างๆ เรียงแถวกั๋นตี้คันได แล้วก็มีตุ๊เจ้าฝ่ายประชาสัมพันธ์ก็นั่งก๋างจ้องแห เอิ้นเจิญจวนหื้อเฮาได้เอาบุญตวยกั๋น ฝ่ายตำบลม่อนศรีสองเมืองก็ เอาหินเอาทรายไปถอกไปนี่กั๋น แล้วกึ๊ดหาบ่ปะแล้วเฮากิ๋นข้าวกั๋นอย่างใดนะ ต่างคนต่างห่อข้าวไปก่าหาเนาะ เพราะว่าบ่มีเจ้าภาพนี่ ทุกคนเป๋นเจ้าภาพ แล้วทุกคนเป๋นแขกอะ ปอลืมไปหาแล้ว กิ๋นข้าวกั๋นอย่างใดไปฮู้ เนี่ย มันอย่างอี้ แต่จ๋ำเหตุก๋ารณ์ใหญ่ๆ ได้ เหตุก๋ารณ์ปลีกย่อย บ่ฮ้ายบ่ดีก็ลืมไปเหีย ความจ๋ำ เปิ้นเรียกว่าอนิจจัง จ๋ำได้ก็ลืมได้ ลืมอย่างอื่นตี้มันบ่ดิบบ่ดีนั่นลืมไปเต๊อะ แต่สิ่งใดตี้มันดีๆ นั่น นึกทบทวนบ่อยๆ บ่อยๆ ปี๋ 2563 เฮาปากั๋นไปหล่อเตียนพรรษาตี้ไหน เนี่ยเนาะ 2564 เฮาปากั๋นไปหล่อเตียนพรรษาตี้ไหน เนี่ย กึ๊ดใจ๋ปะ พอ กึ๊ดใจ๋ปะก่อนนั้น 2564 นี่ เฮาไปหล่อตี้ไหนหั้นนา ป ศ. 2565 เฮาปากั๋นไปหล่อเตียนวัสสาตี้ไหนจ๊ะ แน่ พ.ศ. 2566 55 66 56 เฮ้ย 65 66 อะเนาะ 66 67 67 นี่จ๋ำได้ก่า ปุ้นตี้วัดพระธาตุม่อนจอมพอ อะเหรอ 66 ปุ้นก่าหาเนาะ อำเภอเมืองปานก่าหา 66 อำเภอเมืองปาน 67 อำเภอเวียงป่าเป้า 68 อำเภอดอยสะเก็ด นี่ หล่อเตียนพรรษา นึกได้ นึกได้ย้อนไปได้เหียสาม พ.ศ. นอกนั้นนึกบ่ได้แล้ว ลืมไปแล้ว ใผจ๋ำได้พ่องนี่ โอ้ ถ้าเรียงลำดับจ๋ำได้ 10 ครั้งนี่แสดงว่า โอ้ เยี่ยมเลยเน่อ เยี่ยมเลย ก๋ายเป๋นคนหนุ่มไปเลยอะ ป้ออุ๊ยแม่อุ๊ยอายุ 60 70 นี่นะ ถ้านึกได้ เลาะนึกเถิงเหตุก๋ารณ์ตี้หล่อเตียนได้ 10 เตื้อนี่นะเนาะ 10 ปี๋ย้อนหลังนี่ เถิง 2559 นี่ นึกลองนึกย้อนไปผ่อเลาะ ใผจ๋ำได้พ่อง ปี๋นี้ 2569 ก๋านหล่อเตียนพรรษา เป๋นกิจกรรมอันนึ่งของคณะ กลุ่มคลื่นสีขาว ของคณะจาวพุทธของเฮา เฮ้ย ฟ้าคะแล่ม อุ้ย ถ้ามันดับไปก็เป๋นอันว่ายุติกั๋นเน่อ ถ้ามันขะลึบตึบแล้วก็เป๋นอันว่าหยุดแล้วนะ เดี๋ยวนี้ก็จะว่ากั๋นไปเรื่อยๆ ก่อน อ่ะ เข้าใจ๋ว่า เฮ้ย ดีบ่ดีมันจะเนี่ยนะ เกิดมันขะแล่มขึ้นมาแล้วยง เดี๋ยวอินเทอร์เน็ตตัดพ่อง ไฟดับพ่องนะ วันตี้ 20 เน่อเอ้ยเน่อ ปี๋นี้ 2569 นี่ วันตี้ 20 หล่อเตียนวัสสาเน่อ ปี๋นี้ไปไก๋หน่อย จากวัดพระธาตุม่อนจอมพอนี่จะไปตี้สถานตี้ตี้หล่อเตียนนั้น 165 กิโลเมตร 165 กิโลเมตร ใจ๊เวลา ใจ๊เวลารถวิ่งก็ประมาณ 3 ชั่วโมง เอ๊ะ เดี๋ยวนะ เอาเหีย 3 ชั่วโมง มัน 2 ชั่วโมงป๋าย แก่ๆ ปู้นน่ะ 3 ชั่วโมง ต้องไปปะกั๋นหื้อได้เน่อ ปี้น้องตางเมืองฝางก็บวกเข้าไปแถมเกิ่งนึ่งเนาะ เกิ่งจากเวียงป่าเป้านี่ไปแถม แหมตบนึ่ง จากอำเภอฝางมาเวียงป่าเป้านี่มันประมาณ 100 กว่ากิโล 2 ชั่วโมง รถวิ่ง 2 ชั่วโมง 2 ชั่วโมง แล้วก็ลุกจากเวียงป่าเป้านี่ไปสถาบันธรรมาภิวัฒน์ สบเติ๋น อำเภอแม่เมาะ 3 ชั่วโมง ก้ารถวิ่ง 5 ชั่วโมงเน่ออุ้ยเน่อ แล้วก็ถ้าไปหลงตางเข้าไปตางพะเยาอย่างวันนั้นนี่ก็บ่ต้าละ เพิ่มไปแถมมาเน่อ บ่ต้องบ่ถามนี่ สดไปพะเยาปู้นว่ะ เปิ้นจะไปแอ่วผ่อกว้านก่ะเนาะ กว้านพะเยา ถ้าไปหน้านี้นี่จัดม่วนอะ เปิ้นปรับปรุงใหม่ ก๋านหล่อเตียนพรรษาตี้ผ่านๆ มานั้น บางปี๋เฮาก็มีความประสงค์ อาศัยบุญบารมีของเตียนพรรษา รายได้รายจ่ายจากก๋านหล่อเตียนพรรษา บางปี๋ก็ได้ไปหื้อก๋านทะนุถนอมบำรุงพระพุทธศาสนา บางปี๋ก็ได้ไปบำรุงกิจกรรมเกี่ยวกับก๋านเผยแผ่พระพุทธศาสนา ก็สถานีวิทยุตี้เฮาได้ฟังอยู่เถิงมื้อเถิงวันนี้ อาศัยแรงน้ำพักน้ำแรงน้ำใจ๋ของอุบาสกอุบาสิกาตังหลาย ได้ปากั๋นสนับสนุนอุ้มชู โดยก๋านบริจาคจตุปัจจัยฮ้ายฮอมกั๋นต๋ามก๋ำลังศรัทธา บ่ได้บังคับ บ่ได้ขับจ๋ำ ของกิ๋นบ่ลำ บ่ขำ บ่กำ บ่ป้อน ขืนขับเขกิ๋น ลมในขึ้นต๊อน บ่ตันกืนลืนลงฮอดต๊อง นี่ ถ้าของบังคับนะ มันเป๋นอย่างนั้นนะ นี่บ่ดีจะแก๊นนะ แก๊น ตางเจียงใหม่เขาว่าแก๊น ตางเวียงป่าเป้านี่ว่าแก๊น ก๋านทำบุญจะไปหื้อมันแก๊น ถ้าแก๊นแล้วก็สะต๊อนอะ ตี้วัด ตี้สถาบันธรรมาภิวัฒน์ สบเติ๋น อำเภอแม่เมาะ จังหวัดลำปาง จัดกิจกรรมหล่อเตียนในครั้งนี้ ก็เพื่อเป๋นก๋านอนุรักษ์กิจกรรมของคลื่นสีขาวของเฮาไว้ บ่หื้อมันสูญหาย เมื่อหล่อแล้วก็ได้เอาไปตานในตี้ต่างๆ ต๋ามตี้สมาชิกของเฮาต้องก๋านอยากจะไป ตางผู้บริหารงานของกลุ่มคลื่นสีขาว ก็จะสนองความต้องก๋านของผู้ตี้มีความประสงค์ จะไปตานเตียนตี้ไหนจ๊า ซาวเสียงกั๋นผ่อเนี่ยนะ ปี๋แล้วไปตี้ไหน ปี๋ก่อนนั้นไปตี้ไหน ปี๋หน้าจะไปตานตี้ไหนเนี่ย ก๋ำหนดวันเวลานั้นก็วันตี้ 20 มิถุนายนนี่ เป๋นก๋านหล่อเตียนพรรษา แล้ววันตี้ 14 15 16 เดือนสิงหา สิงหาปู๊นเน่อ จะไปตานเตียนวสา เมื่อหล่อแล้วก็เอาไปตาน ได้บุญแถมต่อนึ่งเนาะ ใผมีความประสงค์จะร่วมกั๋นทำบุญทำตานโดยก๋านหล่อเตียนพรรษาก็ขอเจิญ ตี้สำนักสถาบันธรรมาภิวัฒน์นี่ บ่าเดี่ยวนี้ เปิ้นแป๋งโต๊ะเคียงไว้หั้น กี่ตั๋วนะ แป๋งโต๊ะเคียงไว้อยู่ กี่ตั๋วฮะ ลืมไปหั้นละ เดี๋ยวก่อนนะ เอาไว้หื้อหมู่เฮาตังหลายได้ปู๋จาน่ะ เอาไว้หื้อได้ปู๋จากั๋น เอ้า โต๊ะเคียง โต๊ะเคียง โต๊ะเคียงตี้เปิ้นเอาวางสังฆทานต่อหน้าพระสงฆ์อะ มีอยู่ ดูเหมือนจะ 20 ตั๋วกั๋นอย่างนี้ ถ้าใผจะร่วมเป๋นเจ้าภาพก็เจิญเน่อ 20 ตั๋วนี่ ตั๋วละ 600 ตั๋วละ 600 บาทเท่านั้นเอง แจ้งความประสงค์จำนงไปได้เน่อ ปู๊นน่ะ ตี้อันสถาบันธรรมาภิวัฒน์ปู๊น เลขเบอร์โทรศัพท์ เลขธนาคารกั๋นเนาะ เลขธนาคาร เลขธนาคาร ธนาคารอะไร แม่อุ๊ย เลขบัญชีธนาคารกรุงไทยเน่อ จะเป๋นเจ้าภาพอะหยังก็ได้นะ แต่ตี้แน่ๆ นั้นจะเป๋นเจ้าภาพเคียง โต๊ะเคียง โต๊ะตี้เปิ้นเอาวางสังฆทานน่ะ เลขตี้บัญชี เลขตี้บัญชี ตั๋วละ 600 นะ ถ้าใผจะฮอมก็ฮอมได้ เอาเลขบัญชีไว้เน่อ 536 075 5318 อันนี้เลข ธนาคารกรุงไทยของท่านอาจารย์ ของท่านอาจารย์อะไร ท่านอาจารย์สาธิต อาจารย์สาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ ตี้เฮาจะไปหล่อเตียนน่ะ เออ อันนี้ถ้าจะเป๋นเจ้าภาพเคียง โต๊ะเคียงเนาะ เจ้าภาพโต๊ะอื่นๆ ก็สอบถามได้เน่อ บ่หันเลขโทรศัพท์ อ๋อ มีไหนนี่ มีก่อ บ่มีเนาะ เออ บ่มี ท่านอาจารย์สาธิต เออ เอาเลขโทรศัพท์ใส่ป้ายหั้นตวยเน่อ ท่านอาจารย์สาธิต เผื่อเปิ้นต้องก๋านจะสอบถาม จะฮอมอันนั้น จะฮอมอันนี้นะ เออ เอาเลขเบอร์โทรศัพท์ใส่ตางท้ายธนาคารหั้นก็ได้เนาะ เออ ตางท้ายธนาคาร บัญชีธนาคารกรุงไทย เนี่ยเนาะ ในวงเล็บเนี่ย โทร อีกก็ได้นะ อันนี้เป๋นกิจกรรมก๋านหล่อเตียนพรรษาของพุทธบริษัท หมู่เฮาจาวพุทธตังหลาย จะเป๋นคลื่นสีขาว คลื่นสีดำ คลื่นสีแดง เออ คลื่นใดก็ได้ คลื่นสีเหลืองก็ได้เนาะ คะแนนเป๋นพุทธบริษัท เออ รวมกั๋นเป๋นกลุ่มเป๋นก้อนก็เป๋นคลื่นน่ะนะ เออ ก็แจ้งข่าวบอกกล่าวหื้อกั๋นได้ฮับทราบเน่อ ป้ออุ๊ยแม่อุ๊ยตังหลาย หล่อเตียนปี๋นี้ กิจกรรมของเฮานี่ ในกลุ่มของเฮานี่มีอยู่สามอย่างเนาะ นึ่ง กิจกรรมคารวะดำหัวครูบาอาจ๋ารย์ อันนี้เป๋นประเพณี ประเพณีปื้นเมืองของเฮา ประเพณีคารวะดำหัว อันนี้เฮาทำกั๋นเมื่อเดือนเมษา ตี้วัดบรรพตสถิต อันตี้สองก็ประเพณีหล่อเตียนนี่แหละ อันนี้ก็เป๋นกิจกรรม ตี้เป๋นก๋านยึดเหนี่ยวน้ำจิตน้ำใจ๋ความสามัคคีกั๋นเอาไว้ บ่ว่าจะเป๋นตี้ไก๋ตี้ใก้ บางครั้งนัดรวมกั๋นตี้ไก๋ๆ อย่างวัดพุทธศรีคีรีอย่างนี้ นี่ก็ไก๋นักแกน่ะ วัดท่านอาจ๋ารย์วรรณชัยนี่ พุทธศรีคีรี อำเภอจอมตองปู้นน่ะ เนาะ เออ จากตางแยกหั้นเข้าไปแถม22 กิโลปู้นน่ะ ปั่นขึ้นไปบนดอยปู้น เออ เฮาก็ไปกั๋น ไปร่วมกั๋น แสดงออกซึ่งพลังแห่งความมั่นคงยั่งยืนของกลุ่มของเฮา กลุ่มชาวพุทธ นี่ หล่อเตียนพรรษา เออ ผ่านไปเนาะ ยั้งเต้าอี้ก่อนเนาะ เออ ยั้งเรื่องหล่อเตียนไว้เต้าอี้ก่อน ต่อไปเป๋นงาน แถมงานนึ่ง เออ เอาต่อกั๋นนี่เลยเนาะ ต่อกั๋นไปเลย ใก้ๆ ใก้ๆ ตี้จะเถิงเฮานี่ ภายในเดือนนี้เนาะ เออ ตี้จะหล่อเตียนพรรษานั้นมันเดือนหน้าปู้นก่อนนะ เออ เดือนมิถุนาปู้นน่ะ วันตี้ 20 มิถุนา บ่าเดี่ยวนี้มันเดือนพฤษภาอยู่ลูก เดือนพฤษภานี่จะสิ้นสุดในวันตี้ 31 เออ ญาติโยมตังหลาย ปี๋นี้มันแปลกหลายอย่างเนาะ เออ แปลกหลายอย่าง วันตี้ 31 นี่เป๋นวัน สิ้นเดือน วันสิ้นเดือน สิ้นเดือนพฤษภาเนาะ แล้วก็ตรงกับวันวิสาขบูชา ได้เกิ่งเดือน วันวิสาขบูชา เดือน 9 เป็ง เดือน 9 เป็ง ตรงกับวันตี้ 31 พอเถิงวันตี้ 1 มาปุ๊บ ก็เป๋น 1 ค่ำ เดือน 9 แฮม 1 ค่ำ วันตี้ 1 เดือนมิถุนา ตรงกั๋นพอดีเนาะ ก่อนจะเถิงวันตี้หล่อเตียนนั้น เฮามีงานประจ๋ำกลุ่มของเฮาก็คืองานทอดผ้าป่าสามัคคี เพื่อจะได้นำเอาจตุปัจจัยตี้ได้จากก๋านทอดผ้าป่าสามัคคี ไปก่อร่างสร้างแป๋งอาคารสถานตี้บำเพ็ญบุญ เถิงมื้อเถิงวันนี้เฮาก็มีอาคารสถานตี้บำเพ็ญบุญประจ๋ำบ้านใผบ้านมันอยู่แล้ว แต่มีในแดนดินถิ่นป่าถิ่นเขา ตี้เปิ้นอยู่ห่างไก๋ความเจริญ อยู่ห่างไก๋แสงสี อยู่ห่างไก๋ก๋านสัญจรไปมาบ่สะดวก เปิ้นมีกลุ่มมีก้อนของคนชนเผ่าของเปิ้น ใค่ได้วัดแต๊เน่อ ใค่ได้สถานตี้ตี้รวมกั๋นแป๋ง รวมกั๋น ไปร่วมกั๋นทำบุญสุนตานน่ะเนาะ เหมือนกับเฮาได้ไปวัดนี่ก่ะ แต่เปิ้นบ่มีวัด แต่เปิ้นมีชุมชนของเปิ้น บ่าเดี่ยวนี้คณะพระสงฆ์ส่วนนึ่ง เปิ้นได้ไปจ้วยกั๋นแป๋ง จ้วยกั๋นแป๋ง คนเล็กคนน้อยขยับไปทีละน้อยทีละคืบ แป๋งสถานตี้พ่อง แป๋งอาคารพ่อง แป๋งฟืนแป๋งไฟพ่อง แป๋งถนนหนตางตี้จะเข้าไปหาพ่อง แต่ละแป๋งนั่นก็ล้วนแล้วแต่ใจ๊งบประมาณทั้งนั้น บ่ได้แป๋งบ่ดาย เพื่อความถาวรยั่งยืน เต้าตี้จะถาวรได้ ตางคณะพระสงฆ์กลุ่มคลื่นสีขาวนี่ก็ได้ไปจ้วยอำนวยความสะดวกในก๋านจัดสร้างห้างแป๋ง จัดวัสดุอุปกรณ์อย่างต่างๆ เข้าไปร่วมจ้วยจัดจ้วยแป๋ง บ่าเดี่ยวนี้ก็คืบหน้าไปมาก อาคารสถานตี้ก็พร้อมปอตี้จะมี หื้อได้นั่งได้เซากั๋น ทำบุญทำตานกั๋น บ่ต้องไปพะวาพะวงเรื่องฝนจะตกหำกา แดดจะส่องกา อี้น่ะ เพราะว่าอาคารนั้นก็สำเร็จไป แล้วก็ยังมีแถมหลายอันหลายอย่างตี้จะต้องเยียะไปเต้าตี้ความจ๋ำเป๋นน่ะ บ่ได้สร้างทะเลอะเปื้อะพะ ตี้บ่มี แต่ถ้ามันบ่จ๋ำเป๋นก็บ่สร้าง บ่แป๋ง แป๋งตี้มันจ๋ำเป๋นจะต้องใจ๊ อย่างถนนเนี่ย มันจ๋ำเป๋นลูก ถ้าถนนหนตางบ่ดีก็ไปบ่สะดวก ตี้แป๋งนี่บ่ใจ้ว่าแป๋งจากตั๋วจังหวัดไปหาหมู่บ้านนั่น บ่ใจ้อย่างอั้นน่ะ แป๋งจากหมู่บ้านไปหาอาคารสถานตี้เต้านั้นเอง อันนี้ก็ต้องใจ๊งบประมาณของตั๋วเก่าแหละ ตั๋วเก่าก็คือหมู่เฮาตังหลายเนี่ย ไฟฟ้าบ่มีใจ๊ ก็ต้องใจ๊ไฟฟ้า ตี้เรียกว่าไฟฟ้าสมัยใหม่ ไฟโซลาร์เซลล์อย่างนี้เนาะ อันนี้ก็จะต้องใจ๊งบประมาณอยู่ เนี่ย วันตี้ 30 นี่ จะมีก๋านทอดผ้าป่า แล้วก็ มีก๋านทำบุญอายุวัฒนมงคลตวยนะ ทำบุญอายุวัฒนมงคล เจ้าอาวาสวัดม่อนห้วยแก้ว วัดม่อนห้วยแก้วนี่เป๋นสถานตี้ตี้เฮาจะไปตอดผ้าป่า เจ้าอาวาสวัดม่อนห้วยแก้วก็คือ ท่านอาจ๋ารย์ต้านพระครูสุเมธ เอ้ย ต้านพระครูกัลยาณปราโมทย์ ต้านพระครูกัลยาณปราโมทย์ เป๋นเจ้าอาวาสวัดม่อนห้วยแก้ว เป๋นเจ้าคณะตำบลดอยหล่อเขต 1 เปิ้นจะมีอายุครบ 60 ปี๋ ในวันตี้ 30 นี่ ก็ดีอกดีใจ๋ตี้อายุมาเถิง 60 ปี๋ ก็จะฉลองความดีใจ๋ ฉลองหื้อตั๋วเก่าแหกำ อย่างกับตุ๊ลุงฉลองหื้อตั๋วเก่า แต่ว่ามันซืนนี่กั๋นเนาะ ฉลองหื้อตั๋วเก่าแหน้อย หื้อญาติโยมตังหลายได้มาแสดงความจุมจื้นยินดีตวย ตี้มีอายุอานามมาเถิงป่านนี้ แล้วก็บ่ได้อยู่บ่ดาย ก็พยายามตี้จะนำตั๋วนำต๋น ไปประกอบทำพิธีกิจกรรมต่างๆ ตี้เป๋นสาธารณะ เอาสังขารร่างก๋ายไปเยียะไปทำ เอาสติปัญญาตี้ได้ศึกษาเล่าเรียน เอามาแบ่งมาปั๋น สิ่งตี้ได้เฮียนได้ฮู้มา ได้ศึกษามา ได้ปฏิบัติ ขัดเกลา ปอตี้จะได้มรรคได้ผลต๋ามอัตภาพ ก็บ่ลืมบ่ละศรัทธาญาติโยม ก็อยากจะปฏิบัติภารกิจอันนี้ต่อไปแถมหลายๆ ปี๋ แต่บ่ฮู้จะอยู่ได้แหมสักกี่ปี๋อะ ก็ในระหว่างตี้อยู่ได้เยียะได้ทำได้นี่ ก็จะเยียะไปทำไป ต้านพระครูกัลยาณปราโมทย์ก็เช่นเดียวกั๋น ก็มีกำกึ๊ดอย่างเอี้ย เมื่ออยู่ได้ทำได้เยียะได้ เหมือนกับตี้เยียะมาแล้ว ก็จะเยียะต่อไปแถม จะทำต่อไปแถม อันใดมันเป๋นประโยชน์ เป๋นกุณ เป๋นก้า แก่ตั๋วเอง แก่พระศาสนา แก่ประเทศชาติบ้านเมือง ก็จะเยียะจะทำไป วันตี้ 30 นี่เน่อ ไปร่วมกั๋นทำบุญ แสดงความจุมจื้นยินดี ตี้วัดม่อนห้วยแก้ว วัดม่อนห้วยแก้ว โดยต้านพระครูกัลยาณปราโมทย์ อายุครบ 60 ปี๋ ถ้าจะว่าไปก็กึ่งกั๋นเนาะ กึ่งคนน่ะเน่อ ตุ๊ลุงเน่อ ตุ๊ลุงกัลยา ต้านพระครู 60 ปี๋เนี่ยก่ำลังเกิ่งคนอยู่นะ เพราะว่าจะต้องอยู่ไปเถิง 120 น่ะ เนาะ เกิ่งคนกั๋นนี่ สุขภาพร่างก๋ายสมบูรณ์แข็งแรงก็อยู่กั๋นไป สุขภาพร่างก๋ายบ่สมบูรณ์บ่แข็งแรงก็สะสมบารมีไป อุทิศส่วนบุญส่วนกุศลไปหื้อเจ้ากรรมนายเวร ตี้เฮาได้เยียะได้ทำได้ หื้อเปิ้นได้ลำบากก๋ายลำบากใจ๋ มาเมื่อภพใดจาติใดเฮาก็บ่ฮู้ได้ มาเถิงภพนี้จาตินี้ เวรตันปันไขว่มันมาเถิงแล้ว เฮาก็ยินดียอมฮับ จะอยู่ไป ชดใช้หนี้กรรมไปเรื่อยๆ พร้อมกั๋นนั้นก็ชดใช้หนี้กรรมอันเก่าเนาะ โดยวิบากกรรมตี้มันบ่ค่อยจะสำราญเต้าใด แต่เฮาก็จะสร้างวิบากกรรมอันใหม่หื้อเกิดขึ้น โดยก๋านหมั่นสร้างคุณงามความดี โดยก๋ายกรรม โดยมือโดยเท้า เต้าตี้จะเยียะได้ มือยกจ๊อนกิ๋นข้าวได้ ก็แสดงว่ายังไหว้ได้อยู่ ก็เอามือ 10 นิ้วเนี่ยยกขึ้นไหว้ ก่อนหลับก่อนนอน ก่อนตี้จะเยียะอะหยัง เมื่อยกมือไหว้ได้ก็ยกมือขึ้นไหว้ เป๋นกายกรรมลู่นั้น ต่อไปมือของเฮาก็จะได้เป๋นมือตี้ดี มือตี้บ่ติดบ่ขัด บ่เจ็บบ่ปวด เป๋นมือตี้เอาไปทำประโยชน์ได้ เพราะว่าเฮาเอามือยกขึ้นไหว้ ไหว้พระพุทธ ไหว้พระธรรม ไหว้พระสงฆ์ ไหว้อนุโมทนาบุญตี้เปิ้นมีโอกาสได้ทำบุญ เปิ้นไปได้ เฮาไปบ่ได้ เฮาก็ยกมืออนุโมทนา ยกมือท่วมหัว สาธุ สาธุ อันนี้ก็เป๋นบุญนะ นะ เป๋นบุญ บ่มีความอิจฉาริษยา บ่ขอหื้อเปิ้นในตางตี้ดี บ่ขอหื้อเปิ้นในตางตี้ฮ้าย บ่อิจฉาขอยนเปิ้นก็เป๋นอันว่า มีกิริยาวาจา มีกิริยา มีก๋ายวาจาตี้ดีอะเนาะ ก๋ายดีวาจาดี ก็เป๋นบุญลูก เป๋นบุญ สร้างบุญกั๋นไป อย่างวันตี้ 30 นี่ ฮู้ว่าเปิ้นจะไปทำบุญตี้วัดม่อนห้วยแก้วนี่ เฮาไปได้เฮาก็ไป ไปบ่ได้ก็อนุโมทนาตวยเปิ้นไป บุญอันนี้ ต่อเติม สร้างบุญเก่า เอ้ย สร้างบุญเก่า ต่อบุญใหม่ สร้างเพิ่มบุญเพิ่มทุนไปหื้อแก่ชีวิต วันหน้าวันต๋ามาก็อาจจะมีสุขภาพร่างกายสมบูรณ์ ถึงแม้ว่ามันจะเจ็บจะป่วยอยู่ แต่ก็มันจะแข็งแรงอยู่นะ แข็งแรงอยู่ ยกจ๊อนกิ๋นข้าวได้อยู่ ยกมือล้างหน้าล้างต๋าได้อยู่ ก็เป๋นอันว่า เฮายังมีบุญอยู่ อุ้ยเอ๋ย เฮายังมีบุญอยู่ อันนี้ก็บุญของเฮาเนาะ บุญเฮาจะมีได้ เฮาต้องสร้าง บ่ใจ้ว่ากึ๊ดเอาแล้วมันจะมี ก็อย่างกับข้าวของเงินทองนี่ก่ะ จะมีได้ต้องหมั่นฮิหมั่นหา มานั่งหลับต๋าอ้าปาก มันบ่เข้ามาเนี่ย มันเข้ามาบ่ได้อะ ก็เฮาต้องฮิต้องหา ต้องเยียะต้องทำ ทรัพย์สมบัติก็จะมั่งมีขึ้นมา บุญกุศลต่างๆ ก็เช่นเดียวกั๋น ทำไป บ่ใจ้ก้าหื้อตานอย่างเดียวเนาะ เปิ้นก็เน้นนักเน้นหนา เน้นนักเน้นหนาเรื่องก๋านทำบุญเนี่ย เยียะหื้อมันถูกต้อง มันก็ได้บุญง่ายๆ แต่ถ้าเยียะบ่ถูกแล้วมันก็กึ๊ดยาก กึ๊ดยากจะเยียะ กึ๊ดยากจะทำ อย่างวันตี้ 20 มิถุนาเนี่ย เปิ้นจวนกั๋นไปสถาบันธรรมาภิวัฒน์ วันตี้ 30 พฤษภานี่ เปิ้นจวนกั๋นไปตี้วัดม่อนห้วยแก้วเนี่ย กึ๊ดยากแต๊เนาะ กึ๊ดยาก บ่ใค่ไป แต่บางคนก็ใค่ไปแต๊เนาะ ใค่ไป แต่ไปบ่ได้ อันไปบ่ได้ก็มีเหตุหลายอย่างเนาะ เหตุของใผของมัน เหตุผล เหตุผลของใผของมัน จะไปได้ไปบ่ได้นั่น เอาไว้หั้นก่อน แต่ตี้มันไปแล้วก็คือใจ๋ ใจ๋ ใจ๋ก็คือ มีความอนุโมทนาสาธุ มีความยินดีปรีดากับเปิ้น อันนั้นแหละ เฮาไปด้วยใจ๋ ไปด้วยใจ๋ของเฮา อันนี้ก็หมู่เฮาตังหลายเนาะ วันตี้ 30 ไปร่วมกั๋นทำบุญทอดผ้าป่า ทำบุญอายุวัฒนมงคล ในงานนี้มีอย่างนึ่ง ตี้บ่เกยได้จวนใผทำบุญประเภทนี้กำเตื้อ ก่ำลังจะมาจวนบ่าเดี่ยวเนี้ย ใผตี้บ่เกยได้ทำบุญประเภทนี้มาก่อน ฟังเอาไว้ ฟังเอาไว้ เผื่อว่ามีโอกาสจะได้ร่วมทำบุญกับเปิ้นเนาะ ทำบุญอะหยังจ๊ะ ทำบุญอะไรเอ่ย ทำบุญเกี่ยวกับก๋านสร้างพระพุทธบาทจำลอง นี่ เกยได้ยินไหม แล้วก็เกยได้สร้างไหม พระพุทธบาทจำลอง อันนี้เปิ้นสร้างด้วยหิน หินหยก สร้างด้วยหินหยก หินหยกน้ำโขง แม่นก้าตุ๊ลุง สร้างด้วยหินหยกอีกอะ เดี๋ยวก่อนเน่อ ต้าเถอะ ขอผ่อกำแป๊บนึ่ง สร้างด้วยหินก็แล้วกั๋นเนาะ หินหยก หินตี้มันแข็ง หินเนื้อแข็งๆ น่ะนะ เป๋นหินดำ เอามาจากประเทศลาว เป๋นหินดำน้ำโขง หินดำจากแม่น้ำโขง ฝั่งลาว แต่ยกมาตี้ประเทศไทย เอามาเจาะ มาควัก มาจี มาแป๋ง ตี้เมืองไทยนี่ โดยช่างฝีมือของคนไทย แป๋งสร้างเป๋นพระพุทธบาทจำลอง ตุ๊ลุงหันแล้วก็งามงาม เหมาะขนาด ก็เลยถามต้านพระครู ถามต้านพระครูกัลยาณปราโมทย์ ว่า อันนั้นมันเป๋นอะหยัง เป๋นไอ้หินอะหยัง เปิ้นบอกว่ามันเป๋นหินแร่เหล็ก จากแม่น้ำโขง หินแร่เหล็กนะ แข็ง มีขนาดองค์พระบาท องค์พระพุทธบาทนี่ มีความกว้างประมาณ 1 คืบ มีความกว้างประมาณ 1 คืบ แล้วก็มีความยาวประมาณ 3 คืบนะ ความกว้าง 1 คืบ ความยาวประมาณ 3 คืบ มันไหนตุ๊ลุง ตุ๊ลุงเขียนมาแล้วเนี่ย อย่าหายแซบเอา หินก้อนนี้ หรือว่าพระพุทธบาทจำลององค์นี้ เปิ้นไปจ้าง ตึงซื้อหิน ตึงจ้างนั่นน่ะ ใจ๊งบประมาณไปแล้ว 30,000 บาท โอ้ 30,000 บาท ทีนี้ก็เอามา เอาบุญมาเผื่อหื้อหมู่เฮาตังหลายนี่ก็เนาะ ใผตี้จะ มีจิตเจตนา จะร่วมสร้างพระพุทธบาทจำลอง เกยได้ยินไหม เกยมีใผมาจวนพ่อง ก็ถ้าจะมีอยู่นะ ตุ๊ลุงมันหูต๋าบ่ใค่กว้างเต้าใด ก็คงจะมีคนเกยจักจวนกั๋นพ่องแล้ว แต่ตุ๊ลุงก็จะมาจักจวนหมู่เฮาเนี่ย ใผมีโอกาสดี นาทีงาม มาร่วมสร้าง ร่วมแป๋ง พระพุทธบาทจำลอง สร้างโดยหินแร่เหล็กแข็ง มันจะมีอายุอยู่ไป ปู๊นน่ะ กู้ฟ้าดินสลายปู๊นน่ะก้า อุ้ย เนาะ เจ้าใดหินนั้นมันบ่ละลายอะ ซ้ำเป๋นหินน้ำโขงแข็ง ตี้ตุ๊ลุงนี่ก็มีเป๋นหินดำ เอามาสร้างพระพุทธรูป สร้างพระพุทธรูป สร้างพระสิงห์ แต่ของต้านพระครูกัลยาณปราโมทย์นี่ เปิ้นเอามาสร้างพระพุทธบาทจำลอง สร้างพระพุทธบาทจำลอง เออ ก็แปลกประหลาดดี ตี้อื่นตี้ไก๋เปิ้นสร้างพระพุทธเจ้าพ่อง สร้างเสมาธรรมจักรพ่อง สร้างหยังพ่อง เออ แต่ต้านพระครูกัลยาสร้างพระบาท พระพุทธบาท แล้วก็จะเอาไปประดิษฐานไว้ตี้ปู๊นน่ะ ตี้เฮาจะสร้างใหม่บ่าเดี่ยวเนี่ยนะ เออ หยังก็ แหม มันลืมไปแล้วเนี่ย หมู่บ้านชนเผ่าปู๊นน่ะ แม่อ๋องอีกอะเนาะ เออ แม่อ๋อง แม่กอง บ้านมันอย่างนั้น เออ ถ้าใผจะร่วมเป๋นเจ้าภาพสร้างเน่อ สร้างพระพุทธบาทจำลององค์นี้นะ ติดต่อสอบถามไปได้เน่อ ตี้เบอร์โทรศัพท์ ติดต่อไปได้ตี้เบอร์โทรศัพท์ 081 ติดต่อสอบถามไปเน่อ จะฮอมกี่บาทกี่สตางค์ 081 แล้วก็ 024 081 024 4633 081 024 6433 บ่ใจ้ 46 64 6433 อันนี้เบอร์โทรศัพท์ของท่านพระครูกัลยาณปราโมทย์ ฮัลโหล กราบไหว้สาครับหลวงปู่ ว่าได้ บ้านแม่หลองใต้ครับ โอ้ แม่หลองใต้เนาะ ครับ เอ้า ขอบคุณมาก เจเจ ครับ กราบไหว้สาครับ อ้าว สาธุ สาธุ เออ โอ้ เจเจก็ลักฟังอันละนี่ บ่ได้ บ่ฟังเดี๋ยวสถานีดับแล้วก็จะบ่ฮู้เรื่อง เจเจต้องคุมเครื่องคุมเสียงนี่ตลอด เออ วัดแม่หลองใต้เนาะ ญาติโยมตังหลาย วัดแม่หลองใต้ อยู่ปู๊นน่ะ อำเภอฮอดปู๊นน่ะ อำเภออมก๋อย อำเภออมก๋อย จังหวัดเจียงใหม่ อำเภออมก๋อย ต้านพระครูกัลยาณปราโมทย์นี่เปิ้นขึ้นล่องขึ้นล่อง 2-3 วันก็ไป ไปนอนปู๊นคืนสองคืนปิ๊กมา แล้วก็ไปแถมเอี้ย เพราะฉะนั้น ก๋านติดต่อประสานกับเปิ้น ถ้าใค่ได้เบอร์ธนาคารก็ถามเปิ้นเอาคนเดียวเน่อ ตี้จริงเปิ้นก็บอกมานี่เหมือนกั๋นนะ มันจะสูนอะสูนอั้นกั๋น ก็เลยบอกเฉพาะเบอร์โทรศัพท์เน่อ 081 อันนี้เบอร์โทรศัพท์ของท่านพระครูกัลยาณปราโมทย์นะ 081 024 6433 081 024 6433 ฟ้าก็คะลึ่งคะลึ่ง ใจ๋หายใจ๋คว่ำเหมือนกั๋นนะ กั๋วมันดับ กั๋วอินเทอร์เน็ตดับ จ๋ำได้ก่อ 081 024 6433 ขอฮอมสักหน้อยเต๊อะอีกอะเน่อ ฮอมสร้างพระพุทธบาท เออ พระพุทธบาทจ๋ำลองนะ เออ ถึงแม้ว่าองค์น้อย แต่ก็จะอยู่ไปจ๋นกว่าฟ้าดินสลาย จะอยู่กับสถานตี้หั้น จะเอาไปวางบนบ่าหินก้อนใหญ่ๆ แถมกำนึ่ง จากบ่าหินก้อนน้อยๆ หมอกสักศอกนี่ เออ สักศอก ศอกป๋ายก้าเนาะ ตุ๊ลุงก็บ่หันกำเตื้อ แต่หันกั๋นในรูป ก็ใหญ่อะละเหมือนกั๋น แต่องค์ของพระพุทธบาทนั้น ความกว้าง1 คืบ อีกอะ 1 คืบ บรรทัดหุ้มหัว ความกว้าง1 คืบ ความยาว3 คืบ ก็ใหญ่ ปอตี้จะได้ไหว้ได้สา เจ้นใดบ่าหินน่ะมันบ่ไหน้ มันก็จะอยู่กับโลกนี้ไปตลอด ปู๊นน่ะ 5,000 พระวัสสา ปู๊นน่ะเว้ย เออ เนาะ 5,000 พระวัสสา จะอยู่คู่ฟ้าดินสลายไปปู๊นน่ะ อันนี้อะไรเอ่ย อ๋อ เจ้าภาพตี้เปิ้นฮับเป๋นเจ้าภาพ โต๊ะเคียงตี้วางสังฆทานนั้น หนึ่งตั๋วในราคา600 บาท มาเดี๋ยวนี้มีเจ้าภาพฮับไปหลายตั๋วแล้วเน่อ ถ้าหมดแล้วหมดเลยนะ เออ หมดแล้ว บ่สร้างแถมเนาะ อาจ๋ารย์สาธิตว่าจะเอาเต้าอี้ตั๋ว น่าจะเป๋น20 ตั๋ว อุ้ย เออ ก่ำลังสร้าง ก่ำลังแป๋ง ทาสี ทาเสือกั๋นหั้น แต่ว่าวันซืนนี่ไปประชุมลูก ไปปะเปิ้น ปี๋นี้จะเอาอย่างเดียวเอ๊ะ เออ ใค่ได้ไอ้เนี่ย โต๊ะเคียงเนี่ย อ้าว วิไล นวลศรี ตุ๊ลุงวันนี้ฟังแล้ว บ่ชัด บ่ชัดเจ้า ต๋อนนี้เป๋นเพลงแล้ว เฮ้ย จะใด สถานีไหนไปเป๋นเพลงเหีย ฟังแดนดินถิ่นล้านนา ฟังฝายหินก่ะ วัดฝายหิน 104.50 อยู่สารภีนี่ฟังฝายหินได้สบายมาก ลองไหลผ่อเน่อ ตี้ไหนมันชัดก็ฟังตี้หั้น มันลังฟ้าคะแล่มหื้อก้าเนาะ ถ้าฟ้าคะแล่มนี่มันจั่งหยุดนะ ตางลำปางเปิ้นยังฟังได้ชัดเจนดีหั้นแหละเนาะ ลำปางฟังชัดเจน เปิ้นได้สถานีใหม่ลูก ลำปางนี่ดูต่างเบ่ง แต่สถานีเก่าเปิ้นก็บ่ละนะ เออ เปิ้นก็บ่ละอันเก่า บ่ละอันเก่า บ่หลงอันใหม่ บ่ลืมอันเก่า ฟังกั๋นไป เออ เปิงใจ๋รายก๋านวันเวลาใดก็หมุนกั๋นไป มันมีช่องตางหื้อเฮาได้เลือกหลายตี้หลายตางอยู่นะ ในรายก๋านของคลื่นสีขาวของเฮานี่ ตี้จริงวันตี้31 นี่มันมีแถมงานนึ่งเน่อ ญาติโยมตังหลาย วันตี้30 นี่ก็ไอ้นั่นเนาะ วันตี้ 30 งานทำบุญอายุวัฒนมงคล ต้านพระครูกัลยาณปราโมทย์ แล้ววันตี้ 31 นี่มันมีงานประเพณีวันวิสาขบูชาเนาะ หลายตี้หลายแห่งอยู่เน่อ เออ แต่ตี้แน่ๆ ในเครือข่ายของเฮาก็คือตี้วัดเกตการาม ในเมืองเจียงใหม่เนี่ย วัดเกตการามเปิ้นจะมีประเพณีสรงน้ำพระธาตุ ไปร่วมกั๋นเน่อ ตี้วัดเกตการาม หมู่เฮาในเมืองนี่บ่ค่อยล้ำได้ไป ออกกิจกรรมกับเปิ้น เพราะว่าภารกิจมัดตั๋วแน่น แน่นหนา เวลาไม่ค่อยว่างเนาะ เวลาเป๋นเงินเป๋นทองพ่อง เวลาเป๋นเวลาพ่อง ก็ไปร่วมทำบุญ ในวันประเพณีสรงน้ำพระธาตุตี้วัดเกตการาม ประเพณีวันวิสาขบูชาเดินขึ้นดอยแหมแล้วนี่เนาะ อันนั้นก็ต๋ามอัธยาศัย เจิญจวนฮักษาประเพณีกั๋นเอาไว้ แดนดินถิ่นล้านนาของเฮา ประเพณีอันใดมันดีมันงามก็ฮักษาเอาไว้ สนับสนุนกั๋น ส่งเสริมกั๋นไป อ้าว จากวันตี้ 31 ตำหมู่ใก้เวียงป่าเป้านี่มีแหม มีประเพณีสรงน้ำพระธาตุเน่อ ตี้ไหนพ่องนี่ พระธาตุดอยเวียงฮ้อกั๋นเนาะ แม่นแต๊กา แม่นแต๊กา พระธาตุดอยเวียงฮ้อนี่ แล้วก็วัดหลวงเนาะ ถ้าเฮาว่ามันกั๋วมันผิดพลาดเนาะ ถ้าแม่นก็แม่นเน่อ ถ้าบ่แม่นก็ตุ๊ลุงจ๋ำผิด ในเขตอำเภอเวียงป่าเป้านี่ แต่ตี้แม่นๆ แล้วก็แน่ๆ ได้ฮับใบนิมนต์มาแล้วนั่นก็คือ ตี้วัดศรีคำเวียง วัดศรีคำเวียง ตำบลเวียงนี่ มันเป๋นวัดเก่าวัดแก่ วัดกู้บ้านกู้เมืองของเวียงป่าเป้า เปิ้นสร้างเวียงป่าเป้า แล้วก็ลวดสร้างวัดศรีคำเวียงตวย วัดศรีคำเวียงนี่ก็มีต้านเจ้าครูบาศรีวิชัยได้มาร่วมกึ๊ดร่วมสร้างยังวิหารหลังปัจจุบันนี้ มีต้านเจ้าครูบาศรีวิชัย เป๋นฝีไม้ลายมือของเปิ้นยังอยู่เนาะ วันตี้ 31 เน่อ ประเพณีสรงน้ำพระธาตุตี้วัดศรีคำเวียง นอกนั้นข้อมูลไม่ชัดเจน ไม่กล้าบะประกาศ อันเป๋นว่าวันตี้ 31 นี่ผ่านไปเนาะ อุ๊ย ว่าจะใด วันตี้ 30 ไปวัดม่อนห้วยแก้ว วันตี้ 31 ไปประเพณีสรงน้ำพระธาตุ หลายตี้หลายแห่ง ในเมืองเจียงใหม่ไปตี้วัดเกตการาม ตี้เวียงป่าเป้านี่ไปวัดศรีคำเวียงเนาะ โดยรวมส่วนมากแล้วก็ไปขึ้นธาตุตี้พระธาตุดอยสุเทพเนาะ เอาบุญมาฝากกั๋นเน่อ เอิ้น ฮ้องเอิ้นเจิญจวน เพื่อว่ากั๋นลืม บางทีก็จะเกียมตั๋วไปตี้อื่นตี้ไก๋หาอีกอะเนาะ วันตี้อะไรอีก ถัดจากวันตี้ 31 ก็จะเป๋นเดือนมิถุนาละ วันตี้ 1 มิถุนา วันตี้ 1 ตี้ 2 ตี้ 3 วันตี้ 3 เถิงวันตี้ 6 นี่ก็จะเอาบุญมาฝากกั๋นแถม ชมรมกิจกรรมของชาวพุทธในอำเภอเวียงป่าเป้า เฮามีนัดปะกั๋นเน่อ ร่วมทำบุญ ร่วมทำบุญประชุมเพลิงศพพระตุ๊เจ้าชาติ โสภณจิตโต ตุ๊เจ้าชาติ โสภณจิตโตนี่ เปิ้นจ๋ำพรรษาอยู่ตี้วัดพระธาตุแม่เจดีย์ ตำบลแม่เจดีย์ใหม่ อำเภอเวียงป่าเป้า อายุ 51 บวชได้ 14 พรรษา ได้จ้วยกิจก๋านงานพระพุทธศาสนา ของต้านพระครูไพบูลย์ พัฒนาภิรักษ์ มาเป๋นเวลา 14 ปี๋ ตี้วัดพระธาตุแม่เจดีย์ เปิ้นได้เถิงแก่มรณะไป อายุยังหนุ่มยังน้อย อายุ 51 ปี๋ อันนี้ก็กงกรรมกงเกวียนมันมาไขว่มาคบกั๋น เขาควายมันมาว่องกั๋นพอดี พญามัจจุราชปะเข้าใส่ก็นิมนต์ปิ๊กบ้านเก่า ต้านพระครูไพบูลย์ก็ขาดผู้จ้วยงานไปแถมต้านนึ่ง ก็ด้วยความสำนึกในคุณงามความดีของต้านพระชาติ ตุ๊เจ้าชาติ โสภณจิตโต ต้านพระครูไพบูลย์พัฒนาภิรักษ์ ก็จะได้จัดหื้อมีก๋านทำบุญ ตี้จริงเปิ้นมรณะไปเมินแล้วนะ มรณะไปหลายเดือนละ ได้เก็บศพไว้ เก็บศพไว้มาจ๋นเถิงวันนี้ และจะเก็บไว้ไปจ๋นเถิงวันตี้ 7 เดือนมิถุนายนเน่อ ป้ออุ๊ยแม่อุ๊ยตังหลาย ใผตี้เป๋นเครือข่ายของชมรมชาวพุทธเวียงป่าเป้าก็ดี หรือว่าตี้เป๋นตี้ฮู้จักมักคุ้นกับวัดพระธาตุแม่เจดีย์ ก็ได้ฮับทราบต๋ามนี้เน่อ วันตี้ 7 มิถุนายน เป๋นวันประชุมเพลิงเผาศพตุ๊เจ้า ตี้วัดพระธาตุ ตี้วัดพระธาตุแม่เจดีย์หั้นนะ พระครูไพบูลย์พัฒนาภิรักษ์ เจ้าอาวาสวัดพระธาตุแม่เจดีย์ ตั้งศพบำเพ็ญกุศลตั้งแต่วันตี้ 3 จ๋นเถิงวันตี้ 6 ทุกวันทุกคืน มีก๋านสวดอภิธรรมฟังเทศน์ พอเถิงวันตี้ 7 มาปุ๊บ อันนี้ก็ทำบุญถวายสังฆทาน แล้วก็ทำก๋านฌาปนกิจ หรือว่าทำก๋านประชุมเพลิง นี่ วันตี้ 7 เดือนมิถุนายน อ้าว โอ้ วันนี้ได้ข่าวกับบุญกับกุศลนี่กะ เอา ต่อไปอีกข่าวนึ่ง ในเวียงป่าเป้าเช่นเดียวกั๋น ปี้น้องบ้านไก๋ไปรำคาญเน่อ ได้ยินข่าวอย่างอี้แล้วก็ยกมือ 10 นิ้ว อนุโมทนา เถิงแม้ว่าจะอยู่ต่างเขต ต่างเทศ ต่างแดน อยู่หนไก๋ไปหนยาก บ่มีโอกาสตี้จะได้มาร่วมงานกับเปิ้นได้ ก็ยกมือ 10 นิ้ว ตั้งคิ้วเกศา อะหังวันตา ข้าขออนุโมทนาตวยเน่อ เอี้ย ก็จะได้บุญนะ ได้บุญจากก๋านได้ยินข่าว ได้ยินข่าวเนาะ วันตี้ 8 มิถุนายน วันตี้ 8 มิถุนายน วันจันทร์ อันนี้จะมีงานประเพณีสรงน้ำพระพุทธชินราชจำลอง ตี้ม่อนบ่าหินหลวง หนตางไปจากเวียงป่าเป้าไปอำเภอป้าว ผ่านตางเส้นนี้ เมื่อไปปะบ่าหินหลวงๆ ใหญ่ๆ เต้าตึกนี่นะ เต้าตึก ตึกน้อยๆ เนี่ย บ่าหินหลวง ก้อนใหญ่ก้อนหลวง มีพระพุทธรูปตั้งอยู่บนนั้น เปิ้นจะมีประเพณีสรงน้ำพระพุทธชินราชจำลอง ตี้สถานตี้บำเพ็ญบุญ บริเวณมะหินหลวง บริเวณลานมะหินหลวง ตี้ใก้ๆ จะเถิงบ้านป่าตึงเนาะ ในเขตตำบลบ้านโป่งเทวี อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย นี่ก็ขอเจิญเน่อ ไปร่วมบุญตวยกั๋น อยู่ในกิ่มในใก้ ตำบลเวียง ตำบลบ้านโป่ง ตำบลป่างิ้ว เฮาเอิ้นกั๋นเติง ยื้อกั๋นได้ ไปร่วมกั๋น ทำบุญตวยกั๋น ตี้บริเวณสถานตี้ ณ ลานมะหินหลวง ตำบลบ้านโป่ง วันตี้ 8 เน่อ เดือน 9 แฮม 8 ค่ำ เดือน 9 เหนือแฮม 8 ค่ำ ไปร่วมกั๋นนะ ทั้งพระสงฆ์องค์สังฆเจ้า และก็ตางคณะศรัทธาญาติโยม เฮาทำกั๋นมาทุกปี๋ ทุกปี๋ ปี๋นี้ก็เหมือนเดิมทำอยู่ แล้วก็ปี๋นี้ได้เพิ่มสร้างอาคารสร้างศาลาเสริมขึ้นมาแถม หื้อมันกว้างยาวไปแถมหน้อย ปี๋แล้วตุ๊เจ้าตกขอบ บ่ได้นั่งในศาลา ไปนั่งตังนอกปู๊น ปี๋นี้จะหื้อได้นั่งในศาลาเต๋มไปเลย งานข่าวสารก๋านบุญก๋านกุศล ตี้ได้นำมาเสนอเผยแผ่ หื้อแก่หมู่เฮาตังหลายได้ยินได้ฟังนี้ ก็เป๋นกิจกรรมอันนึ่งของหมู่เฮาจาวพุทธตังหลาย ตี้เปิ้นบอกว่า เฮามีหน้าตี้ตี้จะต้องจ้วยกั๋นฮักษาพระพุทธศาสนา แล้วก็จ้วยกั๋นฮักษาน้ำธรรมกำสอนของพระพุทธเจ้า สี่แนวตางตวยกั๋นเนาะ สี่แนวตางโดยย่อ ก็มีศึกษาเฮียนฮู้เถิงวิถีตางต่างๆ กิจกรรมงานตางพระพุทธศาสนา ตางตี้เรียกว่าปริยัติธรรมเนาะ ปริยัติธรรม เฮียนฮู้ตางด้านปริยัติ เมื่อฮู้ปริยัติแล้ว นำมาปฏิบัติ นำมาปฏิบัติ ปฏิบัติก็คือเอามาเยียะมาทำ เนี่ย ฮู้ข่าวว่ามีก๋านทำบุญตี้ไหน ไปได้ก็ไป ไปบ่ได้ก็อนุโมทนาไป ก็จื้อว่าเฮาได้ยินจากผู้เผยแผ่ ก็เป๋นก๋านจ้วยกั๋น จรรโลงฮักษาไว้ซึ่งพระพุทธศาสนา สามด้านสามฝ่าย สี่ด้านสี่ฝ่ายตวยกั๋น ฝ่ายเฮียนฮู้ ฝ่ายเผย ฝ่ายปฏิบัติ แล้วก็ฝ่ายเผยแผ่ แล้วก็ฝ่ายอนุรักษ์ อนุรักษ์ฮักษา รวมย่อๆ ก็มีอยู่สี่แผนกตวยกั๋น หน้าตี้ของเฮานะ ขออนุโมทนาเน่อ ออมไปแล้วรอบแรก อันนี้ก็บ่มั่นใจ๋เนาะ ว่ามาเดี๋ยวนี้ ต้านพระครูตี้เปิ้นได้ออกอากาศหื้อหมู่เฮาตังหลายได้ยินได้ฟังกั๋น ตึงวันตึงวัน ภาคเจ๊า ตี๋ 3 ตี๋ 4 ก็คือต้านพระครู ก็คือต้านพระครู ต้านพระครู ต้านอาจ๋ารย์เนาะ เอาตุ๊ลุงดีกว่าเนาะ ตุ๊ลุงยอง ตุ๊ลุงยองนี่ ออกอากาศของคลื่นสีขาวนี่ภาคเจ๊าเนาะ 3 โมงเถิง 4 โมง แล้วก็บางวันบางเวลามารับภาระหน้าตี้แทน แทนองค์อื่นๆ ตี้เปิ้นออกอากาศบ่ตัน ได้ทำงานทำก๋านอย่างหนัก มาเดี๋ยวนี้ คุณหมอสั่งหื้อหยุดก๋านทำงาน ด้วยประก๋านทั้งปวง ก็จ๋ำเป๋นต้องเข้าไปนอนพักอยู่ในโฮงยุกโฮงยา นอนอยู่ในโฮงยุกโฮงยา บ่ฮู้ว่าจะออกมาหรือยัง บ่ได้ติดต๋ามข่าวคราว แต่เปิ้นก็ได้หยุดก๋านออกอากาศไปด้วยความจ๋ำเป๋น ต๋ามกำแนะนำของผู้ฮักษาดูแลสุขภาพของเปิ้น เพื่อจะหื้อได้มีโอกาสได้ฮับใจ๊พระพุทธศาสนาไปได้แต่เมินๆ เนาะ ก็มีผู้ตี้เปิ้นเข้าเถิงเข้าใจ๋ เข้าใจ๋เข้าเถิง ก็คือสนับสนุน หรือว่าหื้อก๋ำลังใจ๋ เถิงแม้ว่าตั๋วเองบ่ได้ไปเยื่อไปใจ๋ แต่ก็ได้ส่งก๋ำลังใจ๋ไปด้วย ในนามของจตุปัจจัยเงินทอง ฮ่ายฮอมไป เอาไปหื้อเปิ้นได้ใจ๊ เอาไปใจ๊ตี้โรงพยาบาลน่ะนะ ถ้าเปิ้นนอนตี้โรงพยาบาลอยู่ เปิ้นก็จะได้เอาจตุปัจจัยตี้ศรัทธาญาติโยมตังหลายได้ฮ่ายได้ฮอมกั๋นนี่ เอาไปใจ๊ เ ถึงแม้ว่าจะออกมาอยู่บ้านมาพักฟื้นอยู่กับวัดกับวาแล้ว ก็จตุปัจจัยส่วนนี้ก็ยังจะได้ใจ๊อยู่ ขออนุโมทนากับกลุ่มคลื่น ชมรมผู้ปฏิบัติธรรมวันเสาร์ ชมรมผู้ปฏิบัติธรรมวันเสาร์ อำเภอฝาง วัดพระพุทธบาทอุดม อำเภอฝาง ได้มีจิตเจตนาฮ้ายฮอมกั๋น รวบรวมจตุปัจจัยส่งไปถวาย เป๋นก๋ำลังใจ๋หื้อแก่ต้านพระครู แก่ตุ๊ลุงยอง บ่าเดี่ยวนี้ก๋ำลังรวบรวมส่งไปแล้ว ส่งไปแล้วรอบแรก 3,000 บาท ต้านพระครูสมหวัง ต้านพระครูสมหวังกะ ใจ้ก่ะ ต้านพระครูสมหวังนี่ วัดม่อนห้วยแก้วลูก ตี้ตุ๊ลุงยองก็แล้วกั๋นเนาะ แม่อุ๊ยจงดี เชื้อกันทา เป๋นตั๋วแทนของกลุ่มชมรมผู้ปฏิบัติธรรมวันเสาร์ ได้ฮ้องเอิญเจิญจวน ได้บอกข่าวก๋านล้มป่วยของต้านอาจ๋ารย์ตุ๊ลุงยอง มีปี้น้องศรัทธาญาติโยมตี้ได้ฟังเสียงของตุ๊ลุงยอง บ่ได้ยินเสียงไปหลายวันก็กึ๊ดเถิงหา แม่อุ๊ยจงดีบอกว่าเปิ้นบ่สบาย หมอสั่งหื้อยั้ง เดี๋ยวนี้ก็ต้องพักฟื้นอยู่ในโรงพยาบาลน่ะนะ แล้วก็ เอ้า ใผจะส่งก๋ำลังจิตก๋ำลังใจ๋ไปหื้อเปิ้นพ่องนี่นะ ก็มีลูกข่ายเครือข่ายของคลื่นสีขาว ชมรมผู้ปฏิบัติธรรมวันเสาร์ ได้ฮ้ายได้ฮอมกั๋น เอาเป๋นจตุปัจจัยก็หลายบาทหลายสตางค์อยู่เน่อ เปิ้นจะได้เอาไปฮ้ายไปฮอมไปถวายหื้อเปิ้น เป๋นก๋ำลังใจ๋ ตี้ตุ๊ลุงยองนะ ตี้ตุ๊ลุงยอง และส่วนตี้วัดม่อนห้วยแก้ว อันนั้นอาจจะไปด้วยตั๋วเอง หรือว่าอาจจะฝากไปอย่างใด อันนี้ก็อยู่ตี้ก๋านประชาสัมพันธ์ของเครือข่ายเน่อ ได้หยังอุ๊ย อันใด ส่วนใด ส่วนของม่อนห้วยแก้วก็ว่าส่วนของตุ๊ลุงยอง 1,600 นี่ กับ 3,000 บาทนี่ อันใดเป๋นอันใด ญาติโยมเฮาตังหลาย ตุ๊ลุงบริหารเวลามาได้จัดเมินแล้วลุงนี่เนาะ ก็เอาบุญตวยกั๋นนะอุ๊ยนะ ตี้ตุ๊ลุงนำมาบอกนี่ก็บ่ใจ้ว่าจะมาบังคับขับจ๋ำ แล้วก็บ่ได้เรียกร้อง แต่ว่าบอกให้ทราบ ไม่ได้เรียกร้อง ไม่ได้บังคับขับเข บ่ได้บังคับขับจ๋ำเนาะ บอกหื้อ เมื่อมีโอกาสได้บอกก็บอกหื้อกั๋นได้รับทราบ เมื่อไม่บอกก็จะหาว่าใจดำเนาะ อันนี้บอกหื้อกั๋นเน่อ เถิงข่าวหลายอันหลายอย่างนำมาบอกมากล่าวกั๋นนี่ ตุ๊ลุงได้นำเสนอ ได้บอกหื้อกับป้ออุ๊ยแม่อุ๊ย ป้อมอนแม่มอนเฮาตังหลาย ได้ยินได้ฟังมาอยู่ระยะนึ่ง ต๋ามกำขอร้องของญาติโยมบางส่วน ตี้อยากจะได้ยินได้ฟังประวัติของพระเจ้า 10 จาติอี้นะ ตุ๊ลุงก็ได้นำเล่าประวัติโดยย่อๆ ของแต่ละชาติ แต่ละชาติของพระเจ้า 10 จาติ ได้เล่าผ่านไปแล้วหกจาติ ได้เล่าผ่านไปแล้วหกจาติ จาตินี้ตี้จ๋ำเล่าเมื่อคืนนี้เป๋นจาติตี้เจ็ดนะ เป๋นจาติตี้เจ็ดเน่อ จาติตี้เจ็ด เอามาเล่ากั๋นเมื่อคืนนี้แหกำก่อน เดี๋ยวจะลืม จาติตี้เจ็ดนี่ เป๋นจาติตี้เอาจาติก๋ำเนิดเกิดมาในวงตระกูลของพระมหากษัตริย์ พระมหากษัตริย์เหมือนกั๋น พระเจ้า10 จาตินี่ ถ้าเป๋นคาถากำย่อๆ ก็คือ เตชะสุเนมะภูชะนาวิเว เตชะสุเนมะภูจะ มะภูจะ จะนาวิเว อันนี้ก่ำลังเถิงจะ จาติตี้เจ็ด จอเจ็ด จอจะ จอจั๋น โอ้ สามจอลูกนี่ จอ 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 กั๋นน่ะ สามจอเนี่ย จาติตี้เจ็ด จอจื้อว่าจันทกุมาร นั่นเนาะ จาติตี้เจ็ด จื้อว่าจันทกุมาร จันทกุมารนี่ ได้บำเพ็ญขันติปารมี ญาติโยมตังหลาย มหาจาติตี้เจ็ด เกิดมาเป๋น ลูกของกษัตริย์ ลูกของกษัตริย์ จื้อว่าจันทกุมาร จันทกุมารนี่เป๋นพระโอรส เป๋นพระโอรสของพระเจ้าเอกราช แห่งเมืองปุพพวดี เป๋นลูกหรือว่าเป๋นพระราชโอรสของพระเจ้าเอกราช เมืองกรุงปุพพวดี พระเจ้าเอกราชมีปุโรหิต หรือว่ามีราชครูนะ ตี้เฮาจั้งหันในหนังปัวบุญจิ้นนั่นแหละ ราชครูเนี่ย เป๋นปุโรหิต หรือว่าเป๋นราชครูอยู่คนนึ่ง เป๋นพราหมณ์ในเมืองนั้นน่ะนะ ในเมืองปุพพวดีน่ะ เมืองปุพพวดีน่ะ พระเจ้าเอกราชเป๋นพระเจ้าแผ่นดิน พระเจ้าเอกราชนี่มีราชครู หรือว่ามี ราชครูหรือปุโรหิตคนนึ่ง จื้อว่ากันทหาระ จื้อว่ากันทหาระ ราชครูของพระเจ้าเอกราชนี่นะ จื้อว่ากันทหาระ ราชครูคนเนี้ย มีจิตใจ๋บ่ปกติ ขี้โลภโมโทสัน แล้วก็เป๋นผู้ตี้ ทำทุจริตบ่อยๆ เมื่อมีโอกาสก็ทุจริต ฉ้อราษฎร์บังหลวง ฉ้อโกง รับสินบาท ขาดสินบน นะ มีก๋านตัดสินคดีความต่างๆ ถ้าใผหื้อสตางค์นักก็เป๋นอันว่าถูก ถ้าใผหื้อสตางค์น้อยก็เป๋นอันว่าผิด อันนี้บ่ยุติธรรม ขาดความยุติธรรมในก๋านตัดสินคดีความ เอาทรัพย์ว่า ถ้าทรัพย์นัก ก็บ่ผิด ถ้าทรัพย์น้อยก็เป๋นอันว่าผิด เนี่ยอย่างเอี้ย จาวบ้านจาวจองปากั๋นเดือดร้อน แต่ก็บ่ฮู้เยียะจาใด เดือดร้อน ร้องเรียนไปก็หมอกอั้น ไปก็บ่เถิงพระเนตรพระกรรณ ไปเถิงตะหมู่น้ำต้าหนตาง กำร้องเรียนต่างๆ เหล่านั้นก็ปิ๊กมาแหอีกอะ วันนึ่ง มีก๋านตัดสินคดีความเรื่องนึ่ง เป๋นเรื่องคอขาดบาดต๋าย แต่ว่ากันทหาระเนี่ย ราชครูคนนี้ได้ตัดสินในตางตี้บ่ถูกต้อง ทำ เอาเรื่องชั่วมาเป๋นเรื่องดี จาวบ้านจาวจองบ่ปอใจ๋ จาวบ้านจาวจองต่างก็บ่ปอใจ๋ ก็จึง เมื่อจาวบ้านจาวจองบ่ปอใจ๋ก็จึงปากั๋นไปขอเอาจันทกุมาร จันทกุมารนี้มาเป๋นผู้ตัดสินคดีความ เมื่อจันทกุมารตัดสินคดีความได้อย่างซื่อตรง ตรงไปตรงมา ก็เป๋นตี้ชื่นชอบของประชาพสกนิกรตังหลาย แล้วก็ได้ยกเอาจันทกุมารนี้ เป๋นตี้เคารพนับถือสักการะปู๋จาของคนทั่วเมือง พระเจ้าเอกราชได้ยินข่าวอย่างอั้นก็เลยฮ้องมา แล้วก็มาถามว่าเป๋นความจริงหรือ เมื่อได้รับทราบว่าเป๋นความจริงว่าอำมาตย์ได้ตัดสินไม่ถูกต้อง หม่อมฉันได้จัดการตัดสินไปเรียบร้อย ถูกต้องดีงาม ชาวบ้านพสกนิกรดีอกดีใจ๋ พระเจ้าเอกราชก็เลยแต่งตั้งหื้อเป๋นราชบุรุษ เป๋นราชบุรุษ เป๋นราชครูก่ะเนาะ เป๋นปุโรหิตแตน ทำหน้าตี้เป๋นผู้ตัดสินคดีความ กันทหาระพราหมณ์บ่ปอใจ๋ บ่ปอใจ๋ก็คอยหาจังหวะเมื่อใด จังหวะเมื่อใดจะได้ฆ่าจันทกุมารนี่ หื้อมันต๋ายไปเหียนะ มันจะได้บ่มีใผมาขัดขวางก๋านฉ้อราษฎร์บังหลวง ก๋านโกงก๋านหยังของตั๋วเอง ก็โดยเหตุบังเอิญก็ว่าจะได้บ่ฮู้ เมื่อคืนวันนึ่ง พระเจ้าเอกราชนี่นอนทรงบรรทม แล้วก็ทรงนิมิตฝันได้ไปขึ้นไปแอ่วเมืองบนสวรรค์จั๊นฟ้า โอ้ บนสวรรค์จั๊นฟ้านี่หยังมาม่วนอกม่วนใจ๋แต๊เน่อ ก่ำลังฝันอยู่ดีๆ แอ่วหั้นแอ่วนี่สะดุ้งตื่นแหละ โอ้โธ่ ใจ๋ก็ยังกึ๊ดหาบนสวรรค์จั๊นฟ้าอยู่ดี บ่แล้วบ่หายอยู่ไหนก็กึ๊ดเถิงหาสวรรค์จั๊นฟ้า ใค่ไป ก็เลยฮ้องอัน ฮ้องพราหมณ์ปุโรหิตเนี่ย กันทหาระพราหมณ์เนี่ย มาถามว่า เฮาจะเยียะจาใด เฮาจะได้ไปสวรรค์นี่ มันหยังมาม่วนแต๊ม่วนว่า ดีอกดีใจ๋ใค่ได้ไป กันทหาระพราหมณ์นี่ก็ได้ถือโอกาสเลยบอกว่า ถ้าจะไปสวรรค์นั่นไม่ยากพระเจ้าค่ะ พระองค์จะต้องปู๋จายัน ต้องปู๋จายันด้วยเครื่องสี่ เครื่องสี่ มีหยังพ่องว่ามา มีพระราชบุตรสี่คน พระราชธิดาสี่คน จ๊างม้า จ๊างสี่ตั๋ว ม้าสี่ตั๋ว งัวควายอย่างละสี่ตั๋ว สี่ตั๋ว เอาแล้ว พระเจ้าแผ่นดินใค่ไปเมืองสวรรค์ ก็เลยจัดก๋านบอก เอา จัดก๋าน เอาเครื่องบูชายันตึงหมดนี่ นึ่งในนั้นก็มีจันทกุมาร อยู่ในตี้จะต้องมาตัดคอปู๋จายันน่ะนะ แต่แล้วก่ำลังจะปู๋จายันอยู่พอดีพอดี ก่ำลังจะปู๋จายันอยู่พอดีพอดี นางจันทเทวีมเหสีของจันทกุมาร เข้าไปหันเข้าใส่ฮู้เรื่องฮู้ราว ก็เลยตั้งสัจจะอธิษฐานว่าบุญกุศล บุญนำกรรมใดตี้ได้กระทำมา จาตินี้ก็ดี จาติแล้วก็ดี ด้วยสัจจะอธิษฐาน สัจจะวาจาตี้ข้าพเจ้าบ่เกยผิดศีลผิดธรรม ขอเตวบุตรเตวดาได้มาจ้วยปลดปล่อยคนพวกเหล่านี้หื้อได้ป๊นจากก๋านต๋าย ด้วยก๋านปู๋จายันนี้จิ่มเต๊อะ พญาอินทร์อยู่บนสรวงสวรรค์จั๊นฟ้า ส่องทิพเนตรลงมา เพราะว่าตี้นั่งของพระอินทร์นั้นกระด้างดังศิลา พระองค์ก็แปลกพระทัยว่ามีเหตุอะไรเกิดขึ้นในเมืองมนุษย์ เมื่อส่องทิพเนตรลงมาก็หันว่า โอ้ จาวบ้านจาวจองปากั๋นเดือดร้อน ร้องระงมทมทุกข์ เพราะว่าจะเอาเข้าไปเครื่องตะแลงแกงตัดคอปู๋จายันของพระเจ้าเอกราช พญาอินทร์ก็ลงจากสวรรค์มา มายืนอยู่ท่ามกลางของพิธีปู๋จายันนั้น ปู๋จาเตียนน่ะเนาะ ปู๋จาเตียน ปู๋จายันก่ะ ปู๋จายัน เออ แล้วก็บอกว่า หื้อพระเจ้าเอกราชล้มเลิกก๋านปู๋จาในครั้งนี้ ถ้าบ่ล้มเลิก ข้าจะเอาค้อนกระบองตี้ลุกเป๋นเป๋วเนี่ยบุบหัว จะเอาดาบตี้เป๋นเป๋วไฟเนี่ยตัดคอ โผดโธ่ พญาอินทร์ก็แกว่งค้อนเวิ่น เวิ่น เวิ่น ลุกเป๋นเป๋วจะลั่น จะลั่น พระเจ้าเอกราชกับราชบริพารตังหลายเหล่านั้นก็ปากั๋นกั๋ว พระเจ้าเอกราชสั่งหื้อยกเลิกก๋านปู๋จายัน แล้วก็บอกเขาว่า ต่อไปนี้ หื้อจันทกุมารเป๋นผู้ตัดสินคดีความอะหยังต่างๆ จาวบ้านจาวจองปากั๋นยกย่องอุ้มชูเอาจันทกุมารขึ้นเป๋นพระราชามหากษัตริย์ ปากั๋นบุบตี๋ยังกันทหารพราหมณ์นั้นต๋าย แล้วก็จะไล่ฆ่าพระเจ้าแผ่นดิน พระเจ้าแผ่นดินหื้อต๋าย แต่ว่าจันทกุมารก็เลยขอร้องเอาไว้ว่า อันนั้นเป๋นพระบิดาของเรา เราขอร้องบ่ต้องไปฆ่าเปิ้นน่ะ จาวบ้านจาวเมืองก็ปากั๋นยอมอนุญาต แต่ว่าจะไม่ให้เสวยราชย์ ต่อไปก็ต้องหนีออกจากพระนครนี้ไป จันทกุมารก็ได้ขึ้นครองราชย์ ในธรรมผูกนี้จื้อว่าจันทชาดก ในธรรมผูกตี้ 7 กัณฑ์ตี้ 7 กัณฑ์ตี้ 7 ชาติตี้ 7 ของมหาชาติ ชาติตี้ 7 จื้อว่าจันทกุมาร ได้เสวยชาติตี้ 7 นี้ ได้มาสร้างขันติบารมี คือสร้างความอดความทน ตี้บ่เยียะบ่หยังหื้อกับกันทหาระ บ่ได้ทำอะหยังรุนแรง ทั้งๆ ตี้จะเยียะได้ทำได้ แต่ก็บ่เยียะบ่ทำ ด้วยความอดความทนต่อก๋านตี้จะเอาไปบูชายัญของพระเจ้าเอกราช จบ นิฏฐิตัง ขียา อันกล่าวแก้ไขยังจันทกุมารชาดก ก็บังคมสมเร็จเสด็จ ญาติโยมตังหลาย อ้าว บ่ได้ฮับสายนะวันนี้นะ บ่ได้ฮับ บ่ฮับอะเน่อ เหลือเวลาอยู่กี่นาทีนี่ ประมาณ 15 นาที โอ้ ได้ฮับได้อยู่ลู่นี่เนาะ 15 นาที เถิงไหนเถิงหั้นเน่อ อ้าว 093 272 2499 เออ จะได้เนื้อหาสาระประก๋านใด ได้ประก๋านใด บ่ได้ บ่ได้ บ่ฮู้ในคืนนี้ แหลมเต็มแต๊นี่เนาะ อ่ะ อันตี้ได้ก็ตึงได้ อันตี้บ่ได้ เยียะใดมันก็ตึงบ่ได้ ถ้าจะได้ละนิดหน่อยมันก็ตึงได้ละไอ้นะ มีสายโทรเข้ามาหลายสาย แต่ก็บ่ฮับ เพราะว่าก่ำลังอู้อยู่ เออ ถ้าฮับแล้วก็จะเสียรส เสียอรรถรส ต๋อนนี้ก็จะฮับละ ได้สักกี่สาย มาแล้วนึ่งสาย เออ อุ้ย อุ้ย เฮ้ย บ่ฮู้ไปฮับตี้ไหนนี่ อ่ะ มันฮับบ่ได้อะ มันบ่มีตี้หื้อฮับอะ อ้าว อ้าว เจริญพร ไหว้สาเจ้า ท่านพระครูปฏิภาณธรรมทินเจ้า ลูกไหนมารายงานตัว แม่ทองสุข และกันท่า บ้านนางแล ลำปางเจ้า บ้านนางแล ลำปาง ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ได้ฮับเนื้อหาสาระอยู่เนาะ ครับ ขอบพระคุณนะเจ้า ตี้ส่งของขวัญมาหื้อเจ้า หยังจ๊ะ ถุง อ๋อ ได้ฝากไปวันนั้น เจ้า อนุโมทนาสาธุเน่อ เจ้า โชคดีมีชัย 0932722499 เจริญพร ฟังโทรศัพท์ อย่าไปฟังวิทยุ แม่อุ๊ยหยัง ไปฟังวิทยุเหียนี่ เวลายิ่งได้ยิ่งเหลือน้อย เวลาเหลือน้อยฟังวิทยุเฮาเนาะ ตอบก็บ่ตอบ เจริญพร เออ แม่อุ๊ยอินกา เออ บ่เป๋นขี้เป๊อะขี้ปงอะ เดี๋ยวนี้ อ๋อ เออ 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 จะได้ไปตวยเอาขี้เตียนกา แม่วางเรดิโอชัดเจนเนาะ เออ ต่อไปก็อยู่สุขสบาย บุญบารมีจ้วยคุ้มครองฮักษาหื้ออยู่ดีมีสุขเน่อ สุขภาพสมบูรณ์แข็งแรง แข็งแรง เหลือเวลาอีก 2 นาที รายการสุดท้าย เจริญพร โอ้ กราบไหว้สาเจ้า เจ้าพะเยาฝนตกก่อ บ่ตกเจ้า เออ อวยพรย้อนหลังโทรจะได้ก็บ่ติด เออ ไปว่ามัน จะไปว่ามัน ว่าหยังก็ว่า เวลาเหลือน้อย จะไปจ่ม อ๋อ ขอบคุณหลายๆ ขอบุญกุศลนี่ปิ๊กไปตอบสนองหื้อแม่อุ๊ย มีสุขภาพสมบูรณ์แข็งแรงเน่อ สาธุ สาธุ อนุโมทามิ อ้าว สายต่อไป เจริญพร ว่าได้ ว่าได้ อันหลีกะ เออ จากหลี ชัดเจนดีเนาะ เออ เออ ขอบคุณหลายๆ สุขภาพแข็งแรงเน่อ เออ เตะปิ๊บดังปุ้มๆ นั่น เออ จากอำเภอหลี เอ้า ว่าไง เฮายังบ่เนาะ เอ้า ยังละ อุ้ย เฮ้ย หมดเวลา เวลาหมด แม่น้อมต้าจ๊าง หมดเวลาแล้วเน่อ เอาเต้าอี้ก่อนเน่อ เป๋นอันว่า ขอความสุขความสบายจงบังเกิดมีแก่ญาติโยมตังหลาย ไว้ปะกั๋นใหม่ในโอกาสต่อไปวันหน้า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง